춘향형상 떼거린 귀신명 천하 천하묵강을 찬자하여 발생강 난 것이 기쁘지라 벚꽂이고 폭꽂이고 내 한양당군 폭꽂이고 포리장 청별부로 일장서를 내가 못 봐 산이 종호공냐 글 광부 버릇이 없어서 저희도 이러는가 여의 싫어금 술로지 다를 입고 이러는가 백궁항아 주알같이 전듯이 솟아서 빛이 오져 한반대막협승님 내 무서를 내가 어이 보며 천연 반층 참 못 이루니 오져 몽을 꿀 수 있나 손가락에 피를 흘려 다 청구 편지하고 반짝 반짝 싹은 눈물로 이 무화상 흙을 그려 잘한다 잘한다 예 예 희활지충대우로 대눈물을 뿌렸으니 야구야 단장성은 이만 많이 와도 힘은 가 독수부영은 영캐는 체련여왕 대룡망체육은 봉따는 여인네들 동양군생강 일바리라 나이 봄날은 좋은 달짝 도시 옥문 밖을 못 나가니 뻥을 따고 영캐려나 내가 말이래 발팔한 인물 못보고 옥중 고하니 빛의 개껏 등변 나무감 근처 섬난 나무는 상사목이 될 것이오 똥마패벳인 난도를 망구석이 될 것이니 생전사후의 이 원통을 달아주리고 윗돌아 머리냐 항상 통통을 꾸름으른다 알겠습니다